안녕하세요. 아늑한 집을 소개해드리는 문유정 과장입니다. 오늘은 제가 이천으로 나와봤는데요. 이천시 백사면 도림리 소재의 단지형 전원주택을 안내해드리겠습니다. 총 28세대로 3층 구조의 전원주택인데요. A타입은 52평형, B타입은 57평형, C타입은 원하시는 평수에 원하시는 타입대로 고르실 수 있도록 준비가 되어 있는 곳이고요. 현장 바로 앞으로 이천 시내로 가는 버스 정류장이 있어서 대중교통 이용도 편리한 곳입니다. 백사초등학교, 복지센터, 하나로마트가 자차 5분 거리에 위치해 있고요. 또 이천 이마트까지는 8km 거리로 자차 약 15분이면 이동하실 수 있는 위치입니다. 백사 IC까지는 자차 약 13분 정도 소요되는데요. 성남 장원 고속도로를 이용해서 성남과 서울 방향으로 수월하게 진입하실 수 있는 현장입니다. 오늘 제가 안내해드릴 곳은 B타입 57평형이고요. 분양가격은 4억 9,500만 원으로 책정되어 있습니다. 산의 전기가 좋은 원적산 아래에 아늑하게 자리 잡은 28세대의 단지형 전원주택 현장이고요. 이제 이동해서 영상으로 보시죠. 외부부터 안내해 드리겠습니다. 제 뒤쪽부터가 단지 내 입구라고 보시면 되시고요. 안으로 오시면 단지 내 도로는 6m 이상으로 넓게 확보가 되어 있습니다. 총 28세대가 들어올 현장인데요. 지금 평지에 위치해 있어서 아이들도 쉽게 걸어 다니실 수가 있고요. 또 뒤편으로 총 28세대 들어온다고 보시면 되시겠습니다. 또 오늘 보시는 현장은 A타입, B타입, C타입 가능하고요. C타입 같은 경우에는 원하시는 평수에 원하시는 타입으로 맞춤 설계가 가능하기 때문에 오셔서 상담 받아보시면 좋으실 것 같습니다. 오늘 보실 집은 제 뒤에 있는 B타입인데요. 알당 63평에 도로 12평으로 대지 평수는 총 75평이고요. 실내는 57평으로 나와 있습니다. 계획관리 지역에 지어진 3층 건물인데요. 1층은 철근 콘크리트고요. 2, 3층은 목구조로 되어 있습니다. 현장의 기반시설은 상수도 인입 그리고 공용 벌크형 LPG를 난방으로 사용하고 있고요. 오페스도 직관으로 설치가 되어 있습니다. 한참 공사 중이어서 소음이 있는 점 양해 부탁드리겠습니다. 외관은 파벽돌 시공이 되어 있고요. 지붕은 징크 마감이 되어 있습니다. 현재 아직 마감이 되지는 않았는데요. 제가 서 있는 경계로 울타리 시공이 모두 될 예정이고요. 잔디도 예쁘게 식재가 될 거예요. 그래서 여기 공간을 마당으로 이용하시면 되시겠고요. 바로 뒤편으로 주차장이 준비가 되어 있습니다. 지금 보시는 곳은 주로 드나드실 수 있는 출입문이 있는 현관은 여기이고요. 제 옆으로는 주차 공간이 마련이 되어 있는데요. 이렇게 벙커형으로 되어 있어서 차량 관리하시기에도 편하실 것 같고요. 바닥 마감은 깔끔하게 될 예정이니까 걱정하지 않으셔도 됩니다. 주차장은 차량 2대 넉넉하게 되실 수 있도록 공간이 아주 넓게 나와 있고요. 벽면으로도 이렇게 파벽돌 시공으로 조금 더 멋스러움을 나타내주고 있습니다. 전기 수도 설치까지 되어 있어서 차량 관리하시기에도 수월할 것 같습니다. 오늘 보시는 B타입은 주차도 하시고 지하 멀티 공간도 이용하실 수 있는데요. 널찍한 멀티 공간도 안내를 해드리겠습니다. 이렇게 보시면 사이즈가 아주 널찍하게 잘 나와 있는데요. 현재 사무실로 사용을 하고 계세요. 재택근무 하시는 분들은 사무실로 이용하셔도 좋고요. 또는 운동 좋아하시는 분들은 운동기구 놓고 홈 피트니스장으로 이용하시면 되실 것 같습니다. 더 좋은 점은요. 뒤편으로 세컨 주방까지 마련을 해주셨어요. 쿡탑에 싱크볼까지 들어가 있고요. 또 제 뒤편과 옆으로 창호 시공이 되어 있어서 개방감도 정말 좋고요. 채광도 잘 들어옵니다. 열어두시면 통풍이 정말 잘 되는 공간이고요. 멀티룸에서는 보시는 것처럼 주차장으로 가실 수도 있고요. 주 생활 공간으로도 나가실 수가 있습니다. 이렇게 오시면 복도형을 통해서 위로 올라가실 수 있도록 길이 마련이 되어 있고요. 또 이렇게 멀티룸에서 나와서 제 뒤편으로는 창고까지 이용하실 수 있습니다.
짐이 많으신 분들은 창고 공간이 정말 유용할 것 같은데요. 짐 수납하기도 좋고요. 선반 짜셔서 많은 짐을 넣어두시기에 정말 활용하시기 좋은 공간입니다. 또 안쪽으로 조금 더 들어오시면 계단 아래를 이용한 공간이 확보가 되어 있는데요. 이제 보일러 설치도 되어 있고요. 깊숙하기 때문에 많은 짐을 넣어두시기에 좋을 것 같습니다. 현관으로 오시면 이렇게 신발장과 현관 전시를 이용하실 수 있습니다. 천정으로 편백나무 시공이 되어 있고요. 냄새가 은은하게 나는 모습입니다. 또 제 옆으로는 신발장 화이트 톤으로 4칸 시공이 되어 있고요. 아래 부분 띄움 시공 되어 있어서 바닥 면적을 더욱 넓게 사용하실 수 있습니다. 또 이렇게 보시면 제 옆으로는 조금 전에 보셨던 멀티룸과 창고까지 이어서 사용하실 수 있도록 공간이 나 있고요. 저는 뒤에 있는 이제 거주 공간으로 한번 올라가 보겠습니다. 벽면은 모두 실크벽지 되어 있고요. 계단 바닥은 멀바우 집성목으로 튼튼하게 시공이 되어 있습니다. 계단 따라서 올라오시면 거실, 주방, 침실 공간까지 활용하실 수 있는데요. 이렇게 중문 설치가 되어 있어서 난방도 책임져 주신 모습입니다. 안으로 한번 들어와 볼게요. 거실, 주방을 분리형으로 나눠진 모습이고요. 제 앞에 있는 거실부터 안내해 드리겠습니다. 지금 보시는 곳이 거실이에요. 거실은 화이트 톤으로 되어 있어서 굉장히 밝고 환한 인테리어인데요. 층고도 굉장히 높게 되어 있습니다. 천정으로 메인 등에 그리고 삼성 제품의 무풍 시스템 에어컨까지 들어간 모습이고요. TV와 그리고 소파 놓는 자리로도 공간이 굉장히 넓게 잘 나와 있어요. 우리 가족분들 쾌적하게 이용하실 수 있을 것 같고요. 소파 자리도 3, 4인용 충분하게 놓으실 수 있도록 공간 확보가 되어 있고요. 벽면으로 이렇게 와이드한 창까지 되어 있어서 외부 풍경도 언제든 보실 수 있게 해주신 모습입니다. 제 뒤로는 외부 테라스 이용할 수 있게 커다랗게 시스템 창호 시공이 되어 있고요. 3중 로이율이라서 아주 튼튼하고 깔끔한 모습입니다. 거실 창 기준으로는 북동향 배치인데요. 현장에 직접 오셔서 보시면 남향 배치로 된 집도 있어서 두루두루 둘러보시고 판단해 보시면 되실 것 같습니다. 이제 거실창 넘어서 테라스 공간으로 한번 가볼게요. 창 열고 나오시면 아주 길다랗게 배치된 외부 테라스를 이용하실 수 있는데요. 튼튼하게 난간 시공도 되어 있고요. 바닥은 데크 테라스로 마감이 되어 있어서 조금 더 내추럴한 모습도 느껴집니다. 공간이 굉장히 넓고 길쭉해서 티테이블 놓고 차 한잔 드시기 좋고요. 멋지게 벽등까지 시공이 되어 있는 모습인데요. 어닝 하나 설치하셔서 비나 눈이 올 때에도 마음껏 외부를 이용하시면 좋으실 것 같습니다. 테라스에는 이렇게 예쁘게 화분도 가꾸고 계시는데요. 저라면 날씨 좋은 날 이불 빨래 널기에도 정말 좋은 장소인 것 같습니다. 거실 이어서 이제 주방으로 한번 가보겠습니다. 거실과 주방이 분리형으로 된 구조이고요. 앞에 보이시는 4인 식탁이 놓여져 있어요. 예쁜 조명에 식탁까지 잘 마련되어 있고요. 에어컨까지 시공이 되어 있어요. 주방에서도 시원한 식사, 요리도 가능합니다. 또 식탁 옆으로 창이 있어서 열어두시면 환기도 좋고요. 조리 동선은 이렇게 디귿자형으로 나온 모습입니다. 후드와 그리고 전기 쿡탑 잘 들어가 있고요. 아래도 밥솥과 오븐 넣으실 수 있는 자리가 확보가 되어 있습니다. 기역자형으로 깔끔하게 배치가 되어 있고요. 주방의 벽면 보시면 세로 롱타일로 이렇게 타일 시공이 모두 되어 있어요. 그래서 더러움이 묻었을 때 편하게 닦기도 쉽고 관리하기가 좋을 것 같습니다. 싱크볼 앞쪽으로는 창호 시공도 잘 되어 있고요. 여기까지 조리 공간으로 활용하시기 정말 좋은 것 같습니다. 제 뒤편으로는 양문형 냉장고 둘 수 있는 냉장고 박스가 짜여져 있는데요. 한 대 넣으실 수 있어서 조금 아쉬운 모습이에요. 김치 냉장고 있으신 분들은 옆에 더 놓으셔야 될 것 같은데요. 오늘 집 보시고 저와 함께 계약을 하신다면 제가 냉장고 박스까지 지원을 해드리도록 하겠습니다. 다음 주방 이어서 옆에 있는 다용도실로 한번 가볼게요.
다용도실은 보시자마자 이렇게 편백나무 시공이 된 모습을 볼 수 있는데요. 정말 향기가 은은하고요. 조금 더 쾌적한 느낌이 드는 것 같습니다. 아래 부분은 관리하기 쉽게 타일 시공으로 모두 되어 있고요. 공간 자체가 꽤 넓게 나와 있어요. 그래서 세탁기, 건조기 두시고요. 옆에서는 김장도 하실 수 있게 공간 확보가 되어 있습니다. 오늘 현장에서는 거실 주방 이용하시면서 1층의 방까지 보실 수가 있는데요. 이렇게 방으로는 화이트 톤 실크 벽지에 바닥도 밝은 톤의 강마루까지 잘 시공이 되어 있습니다. 천정에 LED 조명과 시스템 에어컨 역시 무풍 제품으로 들어가 있고요. 바로 옆으로는 지금 블라인드 처리가 되어 있지만 커다랗게 창호 시공도 되어 있어요. 그래서 열어두시면 시원한 바람도 느끼실 수 있습니다. 사이즈는 우리 자녀분들 사용하시기도 좋고요. 부모님과 함께 사신다면 부모님 방으로도 정말 손색 없는 사이즈입니다. 다음 욕실 안내해 드릴게요. 1층 방이 바로 옆에 있어서 샤워도 하실 수 있게 욕실로 마련이 되어 있고요. 샤워 시설에 그리고 세면대, 변기까지 들어가 있습니다. 가구가 화이트 톤의 골드 포인트를 주어서 조금 더 세련된 모습이죠. 이제 2층 올라가시기 전에 옆에 있는 창고까지 확인을 해 드리겠습니다. 계단 아래 공간을 활용을 해봤고요. 높이가 아주 높게 나 있어서 그냥 들어가셔서 물건 놓기에도 참 좋게 나왔습니다. 청소용품, 다양한 도구들 넣어두실 수 있겠고요. 이제 2층으로 한번 올라가 보겠습니다. 이렇게 올라오시면서 보시면 계단 난간도 멋스럽게 목공 시공이 잘 되어 있습니다. 다른 현장에서는 보지 못한 인테리어라서 저는 마음에 드네요. 2층으로 오시면 가족실 방 2개, 욕실로 안내를 해드리겠습니다. 2층에서도 충분하게 가족분들 생활을 누리실 수가 있는데요. 거실이 굉장히 넓게 나와 있어요. 소파 놓으시고 테이블 하나 두셔도 충분하게 담소 나누실 수가 있고요. 천정으로 한번 보시면 층고가 굉장히 높게 나와 있는데요. 역시 천정으로 편백나무 시공이 모두 되어 있고요. 멋지게 조명과 시스템 에어컨까지도 넣어주신 모습입니다. 여기에서 더 한 가지 자랑할 점이 있는데요. 제 뒤편으로 이렇게 기역자 창이 예쁘게 나 있는 모습이에요. 열어두실 수도 있고요. 또 창호가 이면으로 나 있어서 개방감이 정말 좋습니다. 2층에서 방 2개 안내를 해드릴 텐데요. 안방으로 가보겠습니다. 다른 현장에 비해서 안방 사이즈가 정말 넓게 잘 나와 있습니다. 층고도 높고요. 역시 메인 등의 시스템 에어컨 모두 꼼꼼하게 들어가 있는 모습입니다. 공간이 굉장히 넓어요. 현재 퀸 사이즈가 놓여져 있는데요. 더블 베드 사용하시는 분들은 이렇게 침대 2개 두시고도 사용 가능하시고요. 여유 공간까지 남는 상황입니다. 역시 양쪽으로 창호가 있어서 열어두시기 좋고요. 외부 풍경도 보시기 정말 좋을 것 같습니다. 앞쪽으로는 침대 두시고요. 제 뒤쪽으로는 드레스룸 그리고 욕실까지 마련이 되어 있습니다. 보시면 이렇게 기역자형으로 붙박이장이 모두 설치가 되어 있고요. 심지어 이렇게 꺾어지는 코너 쪽으로도 살려주신 모습이에요. 그래서 이불짐, 옷짐까지 넉넉하게 넣어두실 수가 있겠고요. 가운데 공간이 또 남아요. 그래서 액세서리 장 같은 거 가운데 하나 넣어두시고 활용하시면 되실 것 같습니다. 다음은 욕실로 가볼게요. 부부가 사용하실 수 있는 부부 욕실입니다. 욕실이 꽤나 넓게 잘 나와 있죠? 샤워하실 수 있도록 레인보우 샤워기에 그리고 옆으로는 샤워 파티션까지 설치가 되어 있고요. 제 뒤편으로는 환기할 수 있는 환기창도 들어가 있습니다. 바닥 부분도 깔끔하게 타일 마감이고요. 이렇게 물건 넣어두실 수 있게 카운터형 세면대 그리고 수건장도 블랙 앤 화이트로 예쁘게 들어가 있네요. 이제 안방에 이어서 자녀 방으로 가보겠습니다. 보시는 곳이 자녀분들 사용하실 수 있는 자녀방입니다.
층고도 높고요. 각 방마다 시스템 에어컨이 잘 배치가 되어 있습니다. 지금 보시면 좀 아담하다 싶으실 텐데요. 조금만 더 들어와 보실까요? 안쪽으로 확장된 부분이 있어서 여기에 컴퓨터 책상이나 또는 수납 가구를 두셔서 옷을 넣어 두실 수도 있겠고요. 제 앞쪽으로는 침대 놓고 이용하시면 되시겠습니다. 그리고 오늘 현장에서는 각 방마다 욕실이 준비가 되었습니다. 공용 욕실 사용하실 필요 없이 개인의 욕실로서 이용을 하시면 되게끔 나와 있고요. 샤워 시설까지 모두 잘 갖추어진 모습이고요. 환기창이 있어서 쾌적한 욕실로 사용하실 수 있겠네요. 역시 블랙 앤 화이트 톤의 벽면의 비앙코 카라라 패턴을 이용해서 고급스러움을 나타내 주었습니다. 지금까지 이천시 백사면에 위치한 단지형 전원주택 안내를 해드렸고요. 계획관리 지역에 지어져서 용적률을 조금 더 넓게 사용하시는 분들께 추천드리는 현장입니다. 더욱 궁금하신 부분은 전화 문의 주시고요. 오늘도 영상을 시청해주셔서 감사합니다.